విమానాలు చాలా వరకు తెల్ల రంగులోనే ఎందుకు ఉంటాయో ఎప్పుడైనా ఆలోచించారా? దీని వెనుక ఒక బలమైన కారణం ఉంది. తెలుపు రంగు సూర్యరశ్మిని ప్రతిబింబిస్తుంది. విమానం 30,000 అడుగుల ఎత్తులో ఎగిరేటప్పుడు విపరీతమైన ఎండ ఉంటుంది. తెలుపు రంగు వల్ల విమానం లోపల వేడెక్కకుండా చల్లగా ఉంటుంది. అంతేకాదు తెల్ల రంగు మీద ఏదైనా చిన్న పగుళ్ళు లేదా ఆయిల్ లీక్ అయినా వెంటనే కనిపిస్తుంది. అలాగే ఇతర రంగుల కంటే తెలుపు రంగు వేయడం వల్ల విమానం బరువు కూడా తక్కువగా ఉంటుంది. ఇలాంటి లాజికల్ విషయాల కోసం వెంటనే సబ్స్క్రైబ్ చేసుకోండి.